హలో వ్యూయర్స్, అందరూ బాగున్నారా? ఈరోజు మీ అందరి కోసం ఒక మంచి టేస్టీ వెజిటేరియన్ డిష్ అండి, వంకాయ ఉల్లి కారం. ఎలా చేయాలో చూద్దాం. రెండు మెయిన్ ఇంగ్రీడియంట్స్తో మనం ఇది చేయబోతున్నాం. ముందుగా లేత వంకాయల్ని తీసుకొని శుభ్రంగా వాటర్లో వాష్ చేసి పెట్టుకోండి. వాటర్లో కాస్త ఉప్పు వేసుకోండి, కలర్ మారకుండా ఉంటాయి. 3 ఉల్లిపాయల్ని కట్ చేసుకోండి. గుప్పెడు వెల్లుల్లిని పొట్టు తీసి కచ్చా పచ్చగా దంచి పెట్టుకోండి. కొద్దిగా కరివేపాకు, కొత్తిమీర, 1 అంగుళం ముక్క అల్లం తీసుకుంటే సరిపోతుంది. ఇప్పుడు ఏం చేయాలో చూద్దాం. ముందుగా ఒక మిక్సీ జార్ తీసుకొని నేను చూపించిన ఉల్లిపాయ ముక్కల్ని, వెల్లుల్లి రెబ్బల్ని, అల్లంని వేసి చక్కగా పేస్ట్ చేసుకోవాలి. ఈ పేస్ట్లో ఇప్పుడు 1.5 స్పూన్ కారం, 1/2 స్పూన్ పసుపు వేసి కలుపుకోవాలి. రుచికి సరిపడిన ఉప్పు కూడా వేసి కలిపి పెట్టుకోండి. ఎటువంటి మసాలా పొడులు వేయాల్సిన అవసరం లేదండి ఈ ఉల్లి కారంలో. ఇప్పుడు నేను చూపించే విధంగా వంకాయల్ని గుత్తి వంకాయకు మనం కట్ చేసినట్టుగా కట్ చేసుకొని మనం గ్రైండ్ చేసి పెట్టుకున్న ఈ పేస్ట్ని వంకాయల్లో కూరుకోవాలి. కట్ చేసిన తర్వాత పుచ్చులు లేకుండా చూసుకోండి. ఇలా కూర్చుకున్న వంకాయలన్నిటినీ ఒక ప్లేట్లో ప్లేస్ చేసుకోండి. చాలా టేస్టీగా ఉంటుంది. ఇంగ్రీడియంట్స్ కూడా చాలా తక్కువ, కాబట్టి తప్పకుండా అందరూ ట్రై చేయండి. మిగిలిపోయిన పేస్ట్ ఎలా అని బాధపడద్దు, ఇది మనం కూరలో కలుపుకుంటాము. నెక్స్ట్ స్టెప్ ఏంటంటే స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టుకొని తగినంత ఆయిల్ వేడి చేసుకోండి. దీనికి ఎక్కువ ఆయిల్ కూడా అవసరం లేదు, జస్ట్ వంకాయలు ఫ్రై అయ్యేంత ఉంటే సరిపోతుంది. కాస్త పోపు గింజలు వేసుకోవాలి. కరివేపాకు వేగిన తర్వాత మసాలా కూరుకున్న వంకాయలన్నిటినీ ప్యాన్లో ప్లేస్ చేయండి. సన్నని మంట పైన 2 వైపులా బాగా ఉడికేటట్లు, వేగేటట్లు మనం మూత పెట్టి ఉడికించుకోవాలి. వంకాయలు త్వరగానే మగ్గిపోతాయి, అందరికీ తెలిసిన విషయమే, కాబట్టి అప్పుడప్పుడు కలుపుకుంటూ ఉండండి. చేదు లేకుండా మంచి లేత వంకాయలైతే ఈ కూర అదిరిపోతుందండి. వేడి అన్నంలో, రోటీ, చపాతీలో కూడా ఈ కూర కాంబినేషన్ చాలా బాగుంటుంది. చూస్తున్నారు కదా, ఇప్పుడు మిగిలిన పేస్ట్ను కూడా నేను ప్యాన్ మధ్యలో వేసి కాసేపు వంకాయలతో పాటు ఫ్రై చేసుకుంటాను. మీకు గ్రేవీ ఇంకొంచెం ఎక్కువగా ఉండాలి అనుకుంటే ఉల్లిపాయలు ఇంకొంచెం ఎక్కువగా కూడా గ్రైండ్ చేసి వేసుకోవచ్చు. ఆల్మోస్ట్ మన కూర రెడీ అయిపోయిందండి. వంకాయలన్నీ మగ్గిపోయాయి, మసాలా అంతా కూడా పచ్చివాసన లేకుండా వేగిపోయింది. డిష్ అవుట్ చేసుకుందాం. చూస్తున్నారు కదా ఎంత ఈజీగా ఈ డిష్ అయిపోయిందో. తప్పకుండా అందరూ ట్రై చేయండి. ట్రై చేసి నా డిషెస్ మీకు నచ్చితే మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. ఇంకొక విషయం, తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇలాంటి ఈజీ డిషెస్తో మళ్ళీ మీ ముందుంటాను. సైనింగ్ ఆఫ్ ఫ్రమ్ మామ్స్ కిచెన్. థ్యాంక్ యూ. బై బాయ్.